ఎప్పుడు ఎండనక వాననక రాత్రి పగలు మీ భార్య భర్తల కష్టము మీ పిల్లల్ని చేర్చింది ఓ గమ్యము నీ మాట దాటకుండా అడుగు జాడల నడిసి చెప్పినట్లు విన్నది నీ భార్య ప్రేమతో కూడున్నది నువ్వు మంచాన పడి ఉంటే మంచిగా వాళ్ళంటూ కోరు ముద్దలు పెట్టింది పసి పిల్లోనోలే చూసింది లేసి మాతోన నడవాలి మాలోన గలవాలి అనుకుంటారాటము భర్తకై భార్య చేసే కష్టము పలుతీర్ల పంటలతో ఆదర్శ రైతన్న బిరుదొందిన లింగన్న నేడు నీ జాడ మాకేడన్నా చుట్టూర్ల మందికి ఆసరైన చెయ్యి అడవిలో కలిసేనంటూ నీ తీరు సేవలు చేస్తారంటూ పలువుర్ల ప్రజలంతా పానంగా చూద్దూరు వస్తుండ బండి పైన అంటుతో వంట పోయే బండ్ల సప్పుడింటే చాలు నువ్వేనేమో అంటూ ఆలపాన చూడవే జనము ఇంటోళ్ళు అంతా కూడా అయ్య నువ్వు లేని ఇంట్లో ఎట్లా ఉండాలా నీ పేరట్లకెళ్ళిననే నువ్వు తిరిగిన గురుతులన్నీ ఊకే కళ్ళల్లనే అంటూ కన్నీరే తీసుకుంటూ కట్టుకున్న భార్యనే మల్లవ్వ శోకాన చెట్టు కింద నీ కొడుకు రామేషు చూడు రందులెన్నొచ్చిన మాతోని ఎప్పలేడు మా బాబు బాధలెల్లా తీసిండు బాబు కష్టాలే తోడైన పైసా వెనక రాక చదువుండ్రి బిడ్డంటివా మమ్మల పై స్థాయికి తెస్తివా ఫస్ట్ దేవుడు చూడు బంధుకే నేను సరిపోయినా నీ కొరకు గుడులన్నీ తిరిగొచ్చినా అంటూ కొడుకు రమేషు కన్నీరే వెట్టంగా పక్కకొచ్చు పుంచవా కొడుక దీమున్నానేనంటవా మళ్ళీ తిరిగొస్తే బాబును రాజోలే చూస్తాం బంగారంలా సాత్తని అంటూ బాధ ఎందుతున్నాడే చూడు తండ్రి పైన కొడుకు ప్రేమెంతో అయ్యో ఏ తీరు వర్ణిద్దుము చూసి తట్టుకోలేకున్నాము నా బిడ్డ చిట్టి విత్తనాలు వట్టి నీ చేత నాటు ముందు నాకు బరకాతి నీతో సురువు అంటూ ఏ పంట పెట్టి నసిన బిడ్డ శ్వేత చేత పెట్టిద్దుంటివే పంట మంచిగా దందువే గారాలసిన బిడ్డను చిట్టి చిట్టి అంటూ ప్రేమతో నీ పిలుపులు నేడు కరువయ్య నీ పలుకులు పాపు బంజయ్యే పని అంటే నీ పెళ్లి దాకా చేస్తా బిడ్డని నవ్వుతివా నీ బిడ్డ పెళ్లి చూడకపోతివా లింగయ్య తినిపించనే నీకు పానమైన బిడ్డ చిన్న బిడ్డ చివరిసారి నీ ఆఖరి ఆకాలంటే చూడవే గోరు ముద్ద పెడతారాయే ఓ బాబు అంటూ ఫోటో ముందు కన్నీళ్ళు శ్వేత నువ్వు కూస్తున్న అక్కలు పెద్ద బిడ్డ తెల్లారి తేజాలు ఎప్పుడొస్తాడు బాబు అనితో చూస్తున్నదే అనిత అలపోత పెడుతున్నదే నా బిడ్డ బతుకు బాగుండాలి అన్న రంది నీకు ఊకుకే ఫోన్ చేద్దువు ప్రతి ఒక్క పండుగకు తీసుకెళ్దువు
నాకు తండ్రెనక తండ్రోని తీమెంతో ఉండేటి మామయ్య దూరం అంటూ దుఃఖాన దూరదేశాన ఉన్నా పెద్దల్లుడు తిరుపతి బైరేను నుండి బయలెళ్ళిన యాత్రను వీడియోలో చూసి ఏడుస్తున్నాడు. అయ్యో చిన్ను మానులు పెదబిడ్డ పిల్లలు శనివారం వస్తే చాలు తాతయ్య తీసుకెళ్తాడంటూ మురిపం నేడు లేవంటూ తెలిసి ఎవరొస్తారే తాత అమ్మమ్మని చూడస్తమే ఓ తాత నీ లోటు తీర్చేదోలే నీ మనువళ్ళు ఇద్దరు నిధురల్లో చూడే నీ పేరే కలవరింత బాబంటూ పెదబిడ్డ అనిత దుఃఖం ఇంట్లో తిన ముందు కూడా నీ ఫోటో తాడ కోరు ముద్దలు పెట్టిరే ఓ బాబు ఓ బుక్క తిని పోతావా. ఈ ఘోరం ఎట్లయ్యా అంటూ పానం దక్కాలంటూ చివరిసారి చూడవే హైదరాబాద్ దవకన్ల దారులెన్నో నీ బిడ్డ మల్లిక అంతింత కాదు నీ ఎంట తిరిగినదే నేడు నీతో చూస్తున్నదే కృష్ణ తేజన్ కిట్టు కిట్టు అంటూ పానంగా చూసి అలవాటు ఎన్నో మంచిగా చేపాలు మునగకురా అన్ని ఇష్టంగా తినిపించే మామయ్య నేడు నేను ఇష్టంగా గుట్టించిన చొక్క వేసుకొని వెళ్తున్నావా. ఓ బిడ్డ చదువుల్లో ముందుండ్రు నీ పిల్లలంటూ రేయాంచు ఆయాంచును చూసి నువ్వెంతో మురిసినవే నువ్వు హైదరాబాదు వస్తే తాతయ్యస్తుండాలి సంబూరం ఎంతో వందే నీ మనవళ్ళు సినవోయి చూస్తున్నరే నీ ఆఖరి క్షణముల్ల తాతెం కావాలంటే పైనాపిల్ జ్యూస్ అంటివా 500 ఇచ్చి మరణమా ఇప్పుడుగా 500 నోటు చూసినప్పుడల్లా తల్లి పిల్లల దుఃఖము అయ్యో నీ గుర్తు మేము మరువము. మన జిల్లా జగిత్యాల మోదే గ్రామమంత జాతర తలపించేనే చుట్టూరు నిన్ను చూడగదిలొచ్చేనే కనుసూపు మేరంత కాకి బలుగా మన్న కట్టన్న దొరకదా ఏ కాడు కాడ నిన్ను చూడ సందులేదే నీ అమ్మ లక్ష్మీదేవి నాన్న రాజా మల్లె చేస్తే పోతున్నవా బాబు కాడుల్ల పడుకున్నవా అంటూ కన్న బిడ్డలు చూడు కన్నీరే తీస్తూ తలకిందులైతున్నరే కాలంగా తట్టుకుంటలేరన్నా. నీ సెల్లెళ్ళు కొమరవ్వ గంగవ్వ భూలక్ష్మి ముగ్గురు సిన్నన్నేడంటున్నరే మీ అన్న పోషమల్లయ్య అడిగేనే ఇక నుండి సిన్నన్న అంటూ పిలుదుమెవర్నట్టు ఏడ్వంగ మీ బావలు బొమ్మలు దుఃఖాలు నీ దగ్గర బాబు ఒకసారి రావే పానంగా చూస్తాము పర్వతరమైతలేదే పేరట్ల ఏడున్న నీ గుర్తులే అంటూ నీ భార్య పిల్లలు నీ ఇంట్లో కన్నీళ్లు బంధాన్ని వీడినవా అంటూ కన్నీట నీ భార్యని
మనవళ్ళు మనవరాళ్ళు అంత నేను చూడవచ్చినరే నీ ఆఖరి చూపుకు కులమాత భేదాలు లేకుండా జనమెందరో సీకట్ల సీమాల పుట్టలోనే కారడివిలోన కాడుగాలుతుంటే కన్నీట కుప్పగులే నీ భార్య పిల్లలు గదలపోతే కన్నీట తోడుండి తోల్కపోతుంటే తొవ్వ నడువ పోయిరే నీ దిక్కే ఎనిదిరిగి చూస్తున్నరే నీ భార్య పిల్లలేడుస్తున్నరే మనవళ్ళు మనవరాలంతా చూడే కాలేటి కాడుల్ల నిన్ను చూస్తూ అయ్యో కన్నీరే తీస్తున్నరే లింగయ్య నీ ప్రేమ మరువలేరే